บ่ได้พูด นายดี ผมก็ถ่ายไว้ ถ่ายไว้เบิ่ง เมื่อไปตรวจหั่น ผลมันออกวานนี่ ครับ เขาว่าเป็นมะเร็งระยะเริ่มต้น เป็นอยู่ไสครับ อยู่ปอด ปอดข้างขวา ครับ เดียดๆ อยู่จั่งซี้ แล้วบาดนี้เขานัดไปบัด เขาว่าต้องผ่าตัดเอาก้อนเนื้อต้นออก แต่มันก็นัดไป มันบ่ทันว่างหลังสงกรานต์วันที่ 21 วันที่ 21 มันต้องเป่าปอดเบิ่งปอดเฮาแข็งแรงบ่หั่นนะ ก็จั่ง แต่มันสิเอาออกส่วนหนึ่งในห้าส่วน เอาออกส่วนหนึ่ง ระยะแรกมันเป็นนี่ครับ เขาว่าอย่างนั้น ก็บ่เป็นหยัง ครับ ก็เลยก็บอกว่าหาเลือดกรุ๊ป A อยู่ไผแน่มีบริจาคให้แน่ว่า ตัวนี้ของข้าน้อยมันกรุ๊ป AB เอ้า AB ก็มีบ่ นี่ ของข้าน้อยมันกรุ๊ป AB มันเข้าอีกกรุ๊ป A ได้อยู่บ่ บ่แน่ใจ เนี่ยคือสองกรุ๊ป จักแล้ว ผมก็บ่ฮู้จักเรื่องกรุ๊ปเลือด เป็นกรุ๊ปที่หายาก กรุ๊ป AB เพราะกรุ๊ป O ซื่อ คันกรุ๊ปหายาก ตัวนี้มัน AB คันกรุ๊ป O มันเข้าได้ทุกกรุ๊ป แม่น เขาว่าหาผู้บริจาคเลือดในจักสี่ห้าคน ว่ามันหาได้ ผมบ่ได้เอาไปสู่ทีมเด้ ก็นั่นล่ะ ระวังได้เลือด ก็ฮู้อยู่ ก็หาอยู่ในโรงเรียนได้สามแล้ว ตัวหนึ่งก็ซุ่มกรุ๊ป O เนี่ย คุยกับหมอ สำรองเลือดหั่นนะ เขาบอกอยากเอาเลือดในคลังก็บ่มีหั่นนะ มันก็ คันเขาบ่มั่นใจเขาก็บ่ให้เอาหั่นนะ มันเชื้อโรคอีหยังมันก็บ่แน่เนี่ย คันแม่นนั่นพวกครูบาเฮาอยู่นี่ก็สิบ่มีบ่กรุ๊ป O ก็ได้ กรุ๊ป A กรุ๊ป A กรุ๊ป A มันก็สิพอได้อยู่ดอก ถามให้แหน่เด้อ ถ้ามีเด้อ ไปบริจาคให้แหน่ แล้วบาดนี้ก็อาจารย์นี่มานี่ ก็เลยก็บอกว่าลางเทื่อเป็นหยังไปนี่ ให้มันอยู่วัด ให้มาอยู่วัดให้ทำหน้าที่แทน ทำหน้าที่ สมมุติว่า ก็จั่งซั่นนะ คือมอบให้รักษาการไว้ก่อน เขาจะตั้งไผก็ตั้ง บอกเบิดแล้วว่าเฮ็ดอิหยังอิหยังในวัด สิบอกไว้เบิดแหละ บอกพระอาจารย์เพิ่น รับรู้พร้อมกัน ครับ มานั้นก็สิจัดปริวาสนะ เพราะว่ามันสายเดียว ผู้อื่นคือสิบ่เป็นตาคุมวัด เอานี่แล้ว ซุมเฮาซุมเดียวกันนี่ล่ะ มันเข้าใจกัน มันจั่งมีปัญหา ซุมอื่นมาแล้วมันวุ่นวาย ครับ ก็เลยมอบว่าสิทำพินัยกรรมไว้อยู่ ขอนำหมู่ไว้อยู่ ครับ ถ้าเป็นหยังมานี่คือศพหั่นนะ ศพผมหั่นนะ แต่บริจาคศพบ่ได้ถือมา เดี๋ยวสิมากับหลาน โอ้ อยู่ เสียมาเฮ็ดหยัง บ่ บ่ บ่ให้ฟังก็ฮู้ บ่ หมายความว่าบริจาคศพ ลางเทื่อเขาก็บ่เอานะศพ ถ้ามันเต็มมันมีข้อ โอ้ มันตัวเลือก ถ้าบ่เอาจัดการจั่งใด เขาเอาไปแล้วก็แล้วไป เขาเอาไปเขาก็จัดพิธี คือบ่ให้ฉีดยานั่นนะ ครับ ครับ เก็บไว้ในโลงอันนี้ซื่อ ถ้าทำพิธีนั้นเขาก็เอาไปดอก ขอนแก่น มันหาได้อวัยวะ ในส่วนใดส่วนหนึ่ง ทุกหยดในร่างกายเขาสิไปเบิ่งเป็นอาจารย์ใหญ่เขา ครับ เข้าใจอยู่ บ่ได้บริจาคอวัยวะ บริจาคเบิดตัวเลย ครับ นั่นล่ะ ที่เป็นอาจารย์ใหญ่ อวัยวะนะครับ ส่วนใดส่วนหนึ่ง ซุ่มมันสิเบิ่งหั่นนะ ครับ แล้วบาดนี้ถ้า ก็บ่ทันเบิ่งรายละเอียดว่า ถ้าเอาศพไว้นี่ว่าทำพิธีเขาก็ไปโลดเนาะนี่ มันถึงยาวเลยบ่นี่ ยาวแล้วครับ โอ้ ก็คือว่าตัดเป็นตอน บ่ หาก็ 3 นาทีหนึ่ง เร็ว ตัดเป็นตอน เป็นตอน ครับ มา เดี๋ยวสิตัดไว้ หน่อยหนึ่งนะขะน้อย บ่ต้องใส่ไผ บ่ต้องบอกไผนะ บอกพอประมาณ ครับ บ่ต้อง ทางวัดผิดเด้ บอกข่าวเพิ่นบ่ว่าทางวัดผิด เนี่ย วัดผิดวัดสนมบักยา บอกข่าวเพิ่นบ่ เฮาก็ ก็แล้วแต่ทางนี่ แล้วแต่มอบให้พระอาจารย์ มอบให้พระอาจารย์โลดเพิ่นว่า จั่งเบิ่งไปฮอดพุ้นน่ะ โอ้ เฮาก็เฮ็ดว่าก็สิโดนอยู่ บ่ ไว้ให้ซาต้องบอกไว้ ครับ ครับ ผมเข้าใจครับ คือผู้สิเฮ็ดละเอียดแน่ก็คือตัวนี้ล่ะ ผู้นี้ล่ะ ตัวนี้เพิ่นว่า ลูกนี่ล่ะ ครับ สิเบิ่งให้นะ บ่อยากทางอื่นมาหั่นนะ เข้าใจ มันวุ่นวาย เข้าใจ มอบให้ตัวนี้เท่านั้น เบิ่งดูแลให้หลานเขาก็เข้าใจ เขาบ่จักเฮ็ดเด้ พระเฮาได้จั่งสิรู้จักเนาะ ก็ธรรมดาแล้ว เฮ็ดธรรมดา ก็สิให้ แต่ถ้าเผาอยู่วัดก็คือก่ออิฐขึ้นมาเนี่ยก็เผาธรรมดา บ่มีหยัง เอาไว้บ่ให้เกิน 3 คืน เป็นอยู่วัดนะ ก็เบิ่งซะก่อนแล้วว่าเตรียมงานพอทันบ่ บ่ต้องเตรียมงานอีหยังยาก เฮ็ดง่ายๆ ครับ อยู่คำว่าง่ายนี่มันก็ต้องได้เตรียมงาน คือจั่งโทษทีครูบาอาจารย์ เอ้า เพราะว่าหยัง เพราะว่าคันเฮาสิเผา เฮาก็ต้องเตรียมสถานที่ ตัวนั้นก็อีกอันหนึ่ง นั่นล่ะ คันมัน แต่อย่าไปเกิน 2-3 มื้อนะ มันก็เบิ่งงานว่าเตรียมได้ส่ำใด โอ้ย อย่าไปเอาไว้เหิง ก็ฮู้อยู่ว่าไว้เหิง บางเทื่อก็ให้ เอา มันบ่มีเงินมีคำเด้ บ่มีหยังเด้ บ่ได้เกี่ยวดอก บ่ต้องมนต์ไผมา ก็สินิมนต์ตั้งแต่ผู้ใดพอได้เข้าใจกันนั่นล่ะ คันนิมนต์มาหลายมันก็ปัญหาหลาย โอ้ ปัญหาหลาย บ่ต้อง บ่ต้อง เพราะว่าส่วนมากคันนิมนต์มาเขาก็ บาดส่วนว่าดูกนะ ถ้าส่วนหนึ่งก็เอาไว้นิดหน่อย พวกขี้เถ้ายังไปลอยที่วัดหน้าวัดปากแซงจบ บ่จำ ลอยอังคาร ตัวนี้ คันแม่นโทษทีครูบาอาจารย์ สาธุเนาะ คันมันเป็นถึงขนาดนั้น ฮอดจุดนั้นแล้ว มันก็ต้องก่อเจดีย์ขึ้นมาบรรจุ เออ ก็ได้ ก็ได้ มันเป็นเพราะว่าหยัง เพราะเฮาเป็นบุคคลสำคัญ เฮาเป็นผู้ก่อตั้งวัดแม่นบ่ พระอาจารย์ ส่วนว่าอังคารไปลอยพอดี บ่ต้องเอาไปลอยก็ได้ขะน้อย เอาใส่หั่นเบิด มันจะบ่หลายขั้นตอนนั่นน่ะ เพราะว่านี่มันเป็นจังซี่ก็แม่น สมมุติว่าเฮาสิ โทษทีขะน้อย เฮาสิเผาใบนี้ เออ บาดนี้เผาแล้วเฮาก็ก่อขึ้นอีกเด้ เออ หม่องหั่น อังคารนี้เฮาบ่ต้องไปหลายเทื่อขะน้อย เอายัดใส่ เอากันหั่น เอาที่บ่อนเหมาะสมหม่องใดก็แล้ว เฮาก็เอาหม่องมันเหมาะก็คือหม่องที่เฮาสิเผาอันเนี้ย บาดนี้ก็ไปเบิ่งไว้แล้วผู้เป็นเจ้าของเนาะ โอ้ย ว่าเฮาสิเอาลง มีที่ในส่วนมันอยู่กลางวัดเบิดเด้ อยู่กลางวัดมันก็สมควรจะเป็นจังซั่น จุดใดที่มันเด่นสำหรับเฮาเป็นผู้บริหาร สำหรับเฮาเป็นเจ้าอาวาส โอ้ย บ่อยากให้อยู่กลางวัด บ่อยู่กลางวัด ผู้ก่อตั้งเนาะ เป็นอนุสรณ์ เออ อนุสรณ์ผู้ก่อตั้งวัดเนาะ มันก็สมควรน่าจะเป็นจังซั่น เพราะว่าผู้เป็นผู้บริหารนี่ มันก็ต้องน่าสิเอาไปจุดใดที่มันเด่นอยู่กลางวัด อยู่ไสก็ซ่าง ขอเพียงแต่ให้มันเด่นตรงจุด มันสิไป กลางวัด บ่ มันสิไปลี้เฮ็ดอยู่ในป่าเด้เนาะ อยู่วัดมันก็เหมาะสมเด้ เพราะว่าเฮาเป็นบุคคลสำคัญภายในวัดนะ ในบ้านพร้อม ในวัดพร้อม อยู่กลางวัดก็อยู่บ่อนถมบ่อนเสียดินหั่นแหละ บ่อนที่ปกติ ปกติก็ย้ำมาหั่น เพราะว่าหยัง เพราะว่า ถมดินไว้หั่นนะ เพราะว่าคันสมมุติขอโอกาสคนไหน เฮาประชุมเพลิงแล้ว ฌาปนแล้ว เฮาก็สิก่อเจดีย์สถานขึ้นหั่น เออ นั่นนะ ให้เฮาป้องคำนวณมาว่าหม่องนี้คือหม่องประชุมเพลิง หม่องไอ้ฌาปนกิจ แล้วก็บาดนี้ก็หม่องนี้ก็เป็นหม่องก่อเจดีย์ นี่ก๊อกสองนะ ถึงเข้าไปก็แล้วนะ ใช่ก่อน คันเข้าไปแล้วก็แล้ว คันเขาเจ้าเอา มันแล้วก็ต้องเฮ็ดอยู่ดีขนาด เพราะมันเป็น บ้านนี้เขาก็สินำอัฐิมาเนาะ บ้านก็เผาอาจารย์ใหญ่เนาะ เอานำมา ครับ ก็ได้อยู่แล้ว เป็นอันนั้นก็เอาพวกอัฐบริขารเฮาเข้าไปเป็นตัวแทนของเฮาก็ได้จังซั่นนะ บ่จำเป็นต้องอัฐกะทิอิหยังนะ เพียงแต่ว่าตรงจุดนี้มันเป็นเจดีย์สถานบุคคลนะ ให้ลูกเต้าลูกหลานคือจั่งพ่อเจ้าข่อยสนิทชิดเชื้อกันเข้าใจ เดี๋ยวตัวนี้จั่งไปเบิ่ง จั่งสิบอก ให้หลวงตาเบิ่งไว้เลยกันเนาะ เอาถึง ความเหมาะสม บ่ หม่องใดสิเหมาะหั่นนะ เอาหลวงตาเป็นองค์เดียว เป็นผู้ตัดสินใจ พวกเขาน้อย พวกเขาน้อยสิบริหาร นั่น บ่ให้ยุ่งให้ยาก มันควรสิอยู่ใน บ่ควรออกไปทางเมรุเนาะ บ่ให้ไปอยู่นั่น เพราะว่าให้มันต้องอยู่บริเวณนี้ บ่ให้มันข้ามฟากไปทางนั้น เพราะว่าข้ามฟากไปนั่นมันเป็นส่วนเกินของวัดเฮาเลย เออ เข้าใจ เข้าใจ ส่วนที่ เอา โอ้ หม่องใดเนาะมัน ให้เลือกโลดก็น้อย มื้อนี้คิดบ่พ้อ มื้อหน้าก็สิคิดพ้อเอง มันบาดนี้ก็ต้อง มันก็สิใหญ่จะเก็บอีหยังเนาะ เฮ็ดเนี่ยบริเวณนั้น ครับ เฮาก็ต้องเอา บ่ หม่องนี้ผมว่าอัน อยู่ระหว่างกุฏิหั่นล่ะ บ่ต้องคิดยากดอก ให้มันเป็นหยังกะเขาเจ้าสิจัดการให้ดอกตัวนี้เนาะ มอบให้ผู้เป็นผู้จัดการซะ หมายความว่า ผู้ใดสิจัดการ ก็อาจารย์ก็ผู้อยู่นี่แหละ ผู้มอบหมายให้แล้ว อ้าว มอบหมายให้เพิ่น ให้เฮากายลูกศิษย์นี่แหละ เฮ็ดให้ บ่ก็ต้องให้เพิ่น ตัวใดเป็นผู้ให้ ตัวใดเป็นผู้ชี้ก็ให้เพิ่นชี้ไว้ก่อน ชี้ไว้ก็ได้ ครับ แล้วประมาณจักวันสองวันเนาะ จักอยู่ ประมาณ เฮาก็เฮ็ดให้สมฐานะสมเกียรติพุ้นแหล้ว ไว้เป็นอาจารย์ครูบาอาจารย์ มหาเถระกระดอน เนาะ ว่าไงว่าของมันหมู่นี้ บุคคลอื่นบ่ให้มองเห็นความสำคัญของเฮา แต่ก็จริง แต่ว่าเฮานี่พวกเฮาเข้าใจกัน มันมองเห็นความสำคัญกันอยู่แล้วนะ บ่จำเป็นต้องไป มันก็สิเป็นหม่องเห็นกฎหั่นแหละเหมาะที่สุด ในบริเวณนั้นนะ ครับ บ่อนอื่นบ่มี เขาเพราะว่า ข้างๆ โบสถ์เป็นจั่งใด๋ครับนะ บ่ได้ เพราะว่าทางเหนือพุ้นเรียบๆ ข้างโบสถ์ตัวใดข้าง ข้างโบสถ์เฮ็ดตัวที่ ไอ้ข้างๆ โรงฉันเฮาน่ะ เยื้องไปจั่งซั่น ทางเหนือบ่ ทางเหนือหั่น มันมีแต่กองไม้นี่นะ เฮาก็หม่องรถ หม่องทางรถผ่านไปหั่น ก็จะมีทางสอดไปทะลุเมรุ ทางอยู่ที่ เอาทางเหนืออันบ่ ทางเหนือโบสถ์บ่ แม่น เฮาบ่เอาหลังโบสถ์ คันให้ผมคิดเนาะ ให้มันยังเหยียบ บ่ คันให้ผมคิดเนาะ แต่ว่าความคิดผมก็เอาหน้าพระใหญ่ละโลดนะ ถอดหลังคาออก บ่ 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 บ่ดี มันบ่เหมาะ บ่เหมาะบ่ ครับ เอาแบบ เพราะว่าพระพุทธรูปเฮาอยู่ เอาก็ บ่เอาไปกัน เฮาบ่ให้ไปบังหน้าพระพุทธรูป เด้ อันนี้เฮาก็ต้องพระพุทธรูปเฮา บ่อน เป็นประธาน ผมถมดินไว้บ่อนสิเฮ็ดกุฏิพอดี เออ แต่บาดจะเฮ็ดกุฏิเฮาย้ำมาเฮ็ดทางนี้ ต้นเอาไปหั่นต้นมันถมดินไว้แหละ ได้อยู่ในบริเวณ ได้ก็น้อยได้ ให้หลวงตาพิจารณาถึงความเหมาะสม เพราะว่าหม่องน่ะมันสิเหมาะสมเด้ เว้านี่ก็ทิ่มนี่ในหั่นนั่นนะ ก็บ่เป็นหยังครับ บ่อนผมเดินจงกรมนั่งสมาธิคือเข้าใจธรรมะพุทธเจ้าอยู่ตรงนั้นพอดีเด้ นะ ผมอยากเฮ็ดเป็นอนุสรณ์ไว้เลยนี่หั่น นั่นแหละ เอาจั่งซั่นก็ ไปเห็นตัวเห็นตนนี่ว่าบ่แม่นตัว เศร้าสงสัยคำสอนพุทธเจ้านี่หั่น บ่ลืมนี่นี่หั่น นั่นล่ะ คันมันมีเหตุ ว่าง่ายๆเลย ได้บรรลุสภาวะธรรมนะ บ่ได้บรรลุ ครับ บ่ได้บรรลุธรรม เออ แต่ว่าเข้าใจพุทธเจ้าสอนอีหยัง ครับ ครับ เท่าเดียวนี่นะ มันเกิดอยู่หั่นเลย อยู่หั่นเลย อันคำที่เทศน์ปืดๆๆ มันได้จากหั่นเด้ โอ้ คันมันได้จากหั่นก็เอาหม่องหั่นแล้ว เออ หม่องมันมีเหตุ มี อยากเฮ็ด ที่ไปที่มา มีเหตุมีปัจจัยนะ ที่ไปที่มาเป็นหยังจั่งเอานี่ ก็ ก็คือเข้าใจธรรมะพระพุทธเจ้าสอน หลังจากมื้อนั้นหายความสงสัยเท่ามื้อ เออ คือว่าซั่นเนาะ มองหันลักษณะ หายความสงสัยเลยนะ บ่มีเลยนะ เบิด แต่เฮาก็บ่ทันไปถึงหั่น แต่เฮาเข้าใจ นี่ขอโอกาสหน่อย ท่าน หม่องนี้เป็นหม่องเผาผมเด้นี่ โอ้ แล้วเราเตรียมไว้เลย เอ้า มาเตรียมไว้ไวแท้ นี่เด้นี่ โอ้ นี่เพิ่นเฮ็ดไว้ โอ้ เฮ็ดไว้ล่ะ ขนาดบ่ทันได้เป็นมรณะ เองบ่ทันฮู้หรือสิเป็น แต่ว่าบ่ทันฮู้นี่ยังเตรียมไว้เลย อายุเท่าใดแล้วคือเตรียมไว้หลาย อายุ 52 50 โอ้ เตรียมไว้แต่ปานนี้ ผมบ่เฮ็ดหยัง เตรียมไว้แล้ว โทษ โทษ เพิ่นถามว่าพรรษาเท่าใด พรรษา 27 เนี่ย ยังว่า 27 20 กว่า เกือบ 30 27 อายุ 52 ผมบวช 25 บวชอายุ 25 ครับ ผมหมดอายุ 26 อ๋อ อีกจักพรรษา 12 ครับ โอ้ เลยเป็นเถระ โอ้ หม่องนั่นแหละสิเหมาะ บ่อนผม ครับ นิมนต์นั่นล่ะ มา เหมาะแท้เด้ ผมอยากไผได้สิเฮ็ดให้นี่ ผมอยากเฮ็ดอยู่นะ เฮ็ดดีๆ นี่หั่นนะ เฮ็ด เว้าง่ายๆ ก็คือบ่อน ครับ เข้าใจ ทะลุถ้ำ ครับ เข้าใจ ทะลุถ้ำ ครับ บ่แม่นบรรลุนะ ทะลุถ้ำ ครับ เออ เดินจงกรมนั่งสมาธิบ่ติดเนี่ย บาดมายืนมันปึ๊กขึ้นเลยนะ ว่าเนาะท่านเนาะ หายสงสัย ถ้าเฮามีกำลัง เฮาเตรียมอยู่เลย ครับ บ่ นี่ซ้ำเฮามีกำลังนี่นะ คือจั่งปัจจุบันนี้เฮามีกำลังบริหารเฮ็ดเตรียมไปเลย ขนาดผมก็ยังเฮ็ดเตรียมอยู่เลย บ่เตรียมแล้วนี่ ผมก็ถมดินไปแล้ว บ่เอาบ่ใหญ่ดอกที่มันนี่ครับ เอา เว้าง่ายว่าเฮาก็เฮ็ดถมที่ไว้เพื่อหยัง เพื่อว่าเฮาสิได้ก่อเจดีย์สถาน เออ ถมไว้เลยดินน่ะ แล้วก็ระเบียงออกไปอีก มีหม่องนั้นเหมาะ หม่องเดียว หม่องกุฏิบ่ ข้างกุฏิบ่ บ่อนเฮ็ดกุฏินั้น กุฏิ อ๋อ เฮาไปยับไปเฮ็ดทางใดก็ได้ อ๋อ แต่ว่าหม่องนั้น กุฏิบ่สำคัญดอกครับ กุฏินั่น ยินบ่ ครับ หม่องผมที่เข้าใจธรรมะพระพุทธเจ้านะ อ๋อ หม่องนั้นเลย นั่งคอตกเลย นั่นล่ะ กุฏิบ่สำคัญดอก โละออกก็ได้ นั่งคอตกเลย อยากเฮ็ดเป็นอีหยังในหั่นนะ ครับ ที่ได้ นี่หั่นเลย อันนั้นละ หม่องหั่นละ หายสงสัยเลยเบิด บ่ต้อง แต่บ่ทันได้บรรลุนะ ครับ บ่ต้องไปเปรียบเทียบกับพ่อแม่ครูบาอาจารย์องค์อื่นเนาะ เฮาเปรียบเทียบเฮานี่ล่ะ เออ ว่าเฮานี่มันแจ้งขึ้นกว่าเก่าแล้ว โอ้ย แจ้งขึ้นแล้ว บ่ต้องไปว่าให้เฮาบรรลุธรรมอยู่คนจังซั่นนี่ มันคนละ แม่นอยู่ในทะเลก็เห็นเกาะแหละที่ไปหั่นนะ ครับ ทีแรกมันมืดบอดบ่เห็นเกาะ บาดเห็นเกาะแล้วพยายามสิไปเกาะน่ะ นะ เห็นแบบนั้นนะ เข้าใจครับผม นี่เฮาพยายาม เออ ตรงนั้นดีดี นั่นละ เฮาต้องเฮ็ดจังซั่น เอาหม่องนี้เด้อ ครับ ได้นะ เดี๋ยวจังสิเฮ็ดอันนั้น คือสิเหมาะไปเฮ็ด บางเทื่อมันบ่ทันเด้ ก็ค่อยเฮ็ดไป มันแล้วอยู่ดอก ให้พระอาจารย์เพิ่นก็ได้ ก็บ่เป็นหยัง สำหรับผมนี่โอเค ซ่อยเหลือ บ่ได้เฮ็ดใหญ่อีหยังหนักหนาดอก เฮ็ดเป็นพิธี ดีแล้วล่ะที่มาชี้แจงให้เข้าใจ เพราะว่าคันมาเฮ็ดจังซี่แล้ว คือจั่งพระอาจารย์ คือจั่งข้าน้อยจังซี่ มันก็ซ่อยเหลือได้เต็มที่ เออ มันบ่ได้ปิดได้บัง ก็คือมันเปิด เฮ็ดง่ายๆ เนาะ แม่น เฮ็ดกัน เฮ็ดง่ายกันได้ ขอเพียงแต่ว่าเฮ็ดง่าย เฮ็ดบ่ง่ายก็ซ่าง เออ ก็แล้วแต่ผู้อยู่ทีหลังแหละ ขอเพียงแต่ว่าบ่ให้มันมีปัญหาหั่นนะ ถ้ามันมีปัญหาหลายก็บ่สิเฮ็ดหยังหลายคือกัน เฮ็ดง่ายๆ นั่นน่ะ ชีวิตของพระเฮาก็ยังบ่อยากมี ยาก แค่นั้นแหละ แค่นั้นแหละ บ่มีหยัง ผมมันยังอยากเฮ็ดไว้เลย แต่มันก็สิเอาหยังมาเฮ็ดไว้นี่นะ เป็นที่ ก็นี่ละ ตัวนี้ละ ผมคิดอยู่แล้ว คิดอยู่อีก อยู่หั่นนะ ตัวนี้ละ นี่ของข้าน้อย หายสงสัยเลย จบเลย ครับ เพราะว่ามัจจุราชจะมองไม่เห็น จบเลย ดีแล้วครับ ดีแล้ว บ่เกิดบ่ตาย จบเลยนั่นหั่นนะ เออ นะ โอเค ผู้ใดสิว่าจังได๋ก็อย่าหาเว้า เฉพาะหมู่เฮานะ ครับ สำบายใจแล้วล่ะ เออ แค่นี้ก็ชัดเจนแล้ว เดี๋ยวสิเฮ็ดใบอันนั้นมาดอก ให้หมู่เฮ็ดส่งมาอยู่ ใบพินัยกรรมว่า เออ มอบให้ผู้นี้ผู้นี้ ครับ จบ เป็นลายลักษณ์อักษร กันเขาเถียง ครับ มันก็ต้องป้องกัน คันเฮ็ดไว้แนวนั้นก็แล้วเด้ ครับ ป้องกัน เพราะว่าแนวนี้บ่มีอิหยัง เอาเท่านั้นเนาะ ข้าน้อยเนาะ ครับ ครับ โอเค จบคลิป สาธุ นี่มันเรียก